안녕하세요, 선생님. 안녕하세요. 헤어스타일이 좀 달라지신 것 같은데. 새치가 너무 많이 나가지고 새치 염색했어요. 아, 점점 더 늙어가나 봐요. 이런 말 하기 싫은데 제가 급격한 노화가 급노화가 왔어요. 작년 이후로. 출산 이후로 급노화가 와서 답이 없더라고요. 그래서 새치 염색으로 그렇게 갔어. 변화가 온 건 아니고 새치 염색으로 한 거예요. 네. 근데 살도 좀 빠지신 것 같고. 아직 요즘 한 달 내 강제 다이어트를 해가지고 제가 요즘 좀 많이 돌아다녀가지고 기도를 좀 빡세게 했어요. 한 달 내내 손님 미루고 손님 안 보고 기도만 집중 기도했어요. 한 달 동안. 그렇게 이제 기도를 다니시니까 이제 내년의 운기라든지 이런 것들을 아무래도 지금 이제 10월 달이 돌아오니까 이제 좀 있으면 내일 모레면 초하루거든요. 그러면 음력 10월이 돼요. 그러면 그때 이제 소위 말하면 이제 내년의 운기 그리고 피크죠. 뭐 신당에 전 보러 가는 신년 운세 보러 가는 그런 피크를 맞이해서 저도 좀 한마디라도 더 옳은 점사 나오고 정확하게 점사 보려면 기도를 좀 많이 해야 돼요. 그래서 좀 한 달 정도는 다 미루고 기도만 했어요. 지칠 것 같아서. 고생 너무 많으시네요. 다른 분들도 다 그러셨을 거예요. 힘들어서. 그래서 오늘의 주제는 2025년 음. 구군을 좀 여쭤볼까 합니다. 구군요. 네. 제가 뭐 예언자는 아닌데 제가 뭐 한 말씀 드리고 하자면 구군은 더 힘드실 거예요. 올해보다 내년이 희망적이고 싶지만 오히려 이제 저도 이제 제자고 이제 사람이잖아요. 일반인으로서도 있고 뭐 하지만 나라 운이 좀 살아야 저희도 밥 벌어먹고 살아요. 근데 힘들 것 같아요. 뭐 부동산도 아직 미지근하고 나라 뭐 이제 지역 경제 그리고 또 이제 산업 경제, 부동산 이런 게 이제 굉장히 많이 돌아가야 되거든요. 근데 그런 게 조금 어렵지 않나라고 저도 들었어요. 왜냐면 할머니가 열심히 빌어라. 남는 게 시간인데 집구석에 앉아있지 말고 나가라. 너도 살아남아야 되지 않겠냐. 기도만이 살 길이다. 라고 해서 다녔는데 한번 볼게요. 그럼요. 제자인 저도 힘들 정도면 전하는 이제 신령님들도 그래요. 제가 그 말을 했어요. 아니 왜 이렇게 힘든 시기에 저를 제자를 만드셨나요? 라고 할 정도로 제가 제자 되고 나서 나라 운이 진짜 너무 안 좋아졌던 것 같아요. 이건 누구 콕 집어서 누구라고 말은 못하겠지만 다 뭔가 좋은 일 별로 없어요. 사건 사고도 너무 많고 시끄럽고 그러다 보니까 좋은 일이 있기에는 그냥 살아남는 수밖에 없어. 버텨야 돼. 뭔가 투자나 이런 거 활성화시키는 거 아직은 때가 안 됐어요. 내년, 내후년은 돼야 되지 않겠나. 보릿고개가 좀 더 남았다라고 하시거든요. 6.25 전쟁은 전쟁도 아니요! 이래요. 진짜로. 기도 가고 하면, 왜냐면 저도 기도 이렇게 많이 다녀보잖아요. 그러면, 치부래요. 사람이 없고 마을에. 기도터에 가도, 사람이 별로 없어요. 거의 외국인이 많고 근데 이걸 또 전환을 시켜서 우리나라도 원래 산업도시였고 뭐 개발하고 뭐 삼성, LG 뭐 큰 짱짱한 회사들이 많은데 기업인들이 힘들다 보니까 아무래도 우리 피부로 느끼는 서민들은 더 그게 더 혹독하게 오죠. 그거를 잘 버텨 넘기셔야 돼요. 그리고 나온 대로 말하면 30대, 40대, 이제 20, 30대가 겪기에는 너무 좋은 세상에서 살았어, 초년에. 그러다 보니까 이 힘듦과 취업난을 견디는 게 아직 익숙치가 않아. 근데 이제 5, 60대는 이럴 때도 더 아껴야 된다라는 게 옛날 피부에 배는 습관이 있잖아요. 새마을 운동 이런 것도 있었고, 그래서 그런 걸 아시니까 하는데 젊은 분들이 더 견디기 힘든 해운년이 아닐까 싶어요. 왜냐면은 나라가 살려면 젊은 인재들이 막 나오고 움직여야 되는데 그렇게 나오는 게 쉽지가 않을 것 같다. 예.
왜냐면 직업난, 그리고 해야 될 이제 로봇들이 거의 다 많이 하거든요. 서빙도 그렇고 주문도 키오스크가 다 받아. 나는 어디 가면 뭘 못 먹어요. 내가 이런 것도 못하고 있었나? 라고 할 정도로. 그리고 메뉴도 뭐를 시키려고 하면 너무 많고, 그리고 이해도 잘 안 되고, 그래서 어려울 때가 많아요. 그러니까 점점 사람들이 설 자리가 없어지지 않나. 그게 조금 더 힘들어 보여요. 그래서 이거를 조금 잘 넘겨야지만, 이렇게다가 뭐 지구가 멸망하거나 그러진 않거든요. 그리고 여기저기 전 세계에서 전쟁 중이기도 하고, 나라가 시끄럽잖아요. 그래서 이럴 때 좀 잘 넘기셔야 돼요. 저는 해마다 좋을 것 같아요. 잘 될 거예요. 이런 말은 안 했거든요. 좀 작년보다 올해가 낫고 어제보다 오늘이 낫고 내일이 있지 않냐. 해가 뜨는데 또 하루하루를 버티다 보면 좋은 날이 반드시 온다라고 나오거든요. 그러니까 그 시기를 잘 지키시고 넘어가시는 게 좋을 것 같아요. 왜냐면 사람들이 너무 부정적으로 바뀌어. 나라 운이 너무 안 좋고 나라 운으로만 부군으로만 보는 것보다 실제적으로 내 가정 안에 이 울타리 안에 우환이 들고 힘드니까 너무 힘드세요. 그러니까 좀 그럴 때일수록 좀 잘 되겠지. 좋은 마음을 좀 가졌으면 좋겠어. 너무 공격적으로만 변하지 말아라. 안 좋은 기운을 지니고 있으면 더 안 좋아지니까 버틸 수 있고 살아남을 길이 많아요. 그러니까 조금 새 희망을 갖고 움직이시는 게 우울하지 않게. 왜냐면 아직 모르잖아. 누군가는 되게 안 좋을 수 있지만 나에겐 좋은 일 또 올 수 있어요. 개개인마다. 그러니까 그런 희망을 놓지 않고 살아가시는 게 더 좋은 것 같아요. 근데 이제 지난번에 김건희 여사님 이제 그 사주를 한번 보셨었잖아요. 해마다 보죠, 뭐 다달이 한번. 네. 근데 이제 그때 이제 어떤 사건으로 지금들의 사건들은 좀 잘 무마가 되지만 이제 다음에 또 터지는 사건들은 좀 무마가 되지 않는다, 무조건 터진다, 이제 그런 식으로 이야기를 하셨었는데 네. 혹시 그게 이제 좀 탄핵이라든지 그런 영향권에 들어가는 건지. 안 되면 이상한 거 아니야? 그렇게 많은데? 저는 개인적 뭐 정치 발언 이런 거는 아니고요. 나라 뭐 이런 거 생각하지 않고 저는 그냥 하루 벌어 하루 먹고 사는 그냥 일반인이고 이제 신을 모시고 그냥 신의 말씀을 전달하는 제자일 뿐이에요. 근데 악인이면 나쁜 짓을 반드시 벌을 받아야죠. 그러면 어떻게 사람들이 그거 저는 그렇게 생각해요. 이제 운적인 것도 있지만 반드시 벌을 받지 않을까? 10년이 지나고 20년이 지나도 그 벌은 꼭 받더라고요. 지금은 아직 모른다고 하지만 근데 요즘에 미디어가 얼마나 잘 돼 있어요. 뉴스 뭐 인터넷으로만 봐도 나오는데 그거 언제까지 손으로 가릴 수 있어? 태양을 아무리 손으로 가리려고 하고 땅을 안 밟고 다닐 수 있어요? 신발 타고 다닌다고 하잖아. 어떻게 그렇게 피하고 다닐 수 있어? 그게 한계지. 그 정도가 되면 반드시 돌아와요. 그분들의 입장에서는 이번에 또 넘어갔다. 나는 짱짱해 이렇게 지금 안심하고 있겠지만 절대 그렇지 않아요. 바보가 아니잖아요. 그리고 되게 젊으신 분들이 굉장히 똑똑하세요. 제 이게 뭐 탄핵 처음이 어렵죠. 두 분 힘들겠어요? 맞잖아요. 근데 단지 다른 일하시는 분들도 지금 열심히 일하시고 계시니까 이거 좀 밝혀지고 좀 바로 잡아야 되지 않겠나 저도 걱정이기는 해요. 이게 언제까지 이렇게 가려고 하지? 왜냐면 전 세계적으로도 망신이야. 우리도 외국, 미국 대통령 대선 궁금해하고, 우크라이나랑 러시아가 언제까지 전쟁을 하고, 거기에 북한이 파병이 됐는지 안 됐는지까지 다 나오잖아. 그럼 우리나라, 소위 말하면 영부인이잖아요. 그분이 하는 이게 안 보이지 않을 거거든요. 다 알 거거든요. 그러니까, 가린다고 숨긴다고 될 게 아닌 것 같아요. 반드시 죄를 받고 정리를 하시는 게 낫지 않나? 전 그렇게 봐요. 나중에 더 큰 화를 부른다. 그럼 내년 이제 2025년에 좀 조심해야 될 것이나 뭐 제일 큰 사건 사고 같은 거는 먹고 사는 게 힘들어 죽겠는데 뭘 조심해. 어떻게 살아남아야지. 당장 뗄거리가 없어요. 진짜 저도 기도 진짜 죽어라 해요.
그 소위 말하면 댓글 되게 많이 달아요. 무당이 100만 시대다. 또 헛소리 한다. 쟤는 뭐 책 보고 읽는다. 이러신 분들도 많아요. 똑같은 말 다 짓거린다. 그게 아니라 똑같은 말이 나왔다는 건 그렇게 된다는 거거든. 어? 그리고 저도 어떻게든 이제 기도하고 열심히 살아가려고 해요. 조심해야 될 거 가만히 있는다고 세상이 반하지 않아요. 움직여야 돼. 나만 아니면 되겠지라는 생각이 아니에요. 나부터 바뀌고 실천을 하면 다 바뀌는 것 같아. 건강 유념하시고. 젊은 분들 요즘에 되게 안 좋거든요. 되게 부정적이고, 막 진짜 도박, 마약 이런 게 너무 흔해졌어요. 치안으로 굉장히 안전한 나라라고 자부하던 우리나라가 그런 게 조금 무서워진 세상이 되지 않았나 싶어요. 그런 거 좀 잘 유념하고 지켜야 되지 않겠나. 범죄적인 것도 그렇고 금전적인 것도 그렇고 너무 위험에 노출이 많이 되어 있어. 그런 거 좀 조심하셔야 될 것 같아요.